사랑의 하나님, 우리를 그리스도를 통하여 자녀로 삼아주시고 늘 말할 수 없는 극률과 사랑으로 돌보아 주심을 감사합니다. 아오나 우리는 주님 앞에서 늘 부족하고 방탕한 아버지의 마음을 아프게 하는 자녀들입니다. 넘치는 사랑에도 불구하고 부족하다며 투정을 부리고 더 달라고 억지를 부리고 베푸신 은혜에 감사하지 아니하며 아버지를 떠나는 것을 도리어 자유로 알고 잘한 것도 없으면서 늘 투정을 부리는 철없는 어린아이와 같은 우리를 주님 불쌍히 여겨 주시옵소서 돌아온 당자까지도 품에 안아주시는 사랑의 하나님 하지만 우리는 우리에게 맡겨주신 귀한 어린 생명들 우리의 자녀들을 주님처럼 무한한 사랑으로 돌보지 못하였음을 회개합니다. 그들이 자라나고 있음을 성장하고 있음을 인정하지 못하고 마음에 차지 않는다고 구박하기도 하였고 험한 말로 상처를 주기도 하였습니다. 연약한 이들을 사랑하시며 늘 그들을 돌보시는 하나님 우리가 약한 이들에게 힘으로 행한 모든 잘못들을 용서하여 주시옵소서 낮은 자들을 돌보지 못하였고 힘없는 자들을 격려하지 못하였습니다. 무시하는 말로 교만한 눈으로 무례한 행동으로 상처를 주었던 것을 회개합니다. 주님 우리를 용서하여 주시옵소서 지금은 하나님과 나만이 아는 죄를 생각하며 묵묵히 자매의 기도를 드립니다. 그리스도께서 하나님 곧 우리 아버지의 뜻을 따라 이 악한 세대에서 우리를 건지시려고 우리 죄를 대속하기 위하여 자기 몸을 주셨으니 영광이 그에게 세세토록 있을지어다. 그러므로 주 예수 그리스도 안에 있는 자에게 결코 정죄함이 없는이라. 아멘